자, 지금 시작하자. 내가 이거 찾느라 얼마나 힘들었는지 알아? 탈세에 밀반입까지. 아주 제대로 된 줄 그걸 물었네. 이제는 빠져나가기가 힘들 거야 과연 그럴까? 뭐 니들이 여기서 지도 새도 모르게 사라진다면 얘기는 달라지겠지? 참 사람이 이렇게 다를 수가 있지? 아무리 얼굴이 같아도 당신이랑 준은 질적으로 달라 아무것도 모르면서 함부로 짓거리지 뭐 당신은 당신만 힘들었다고 생각하지? 준도 당신처럼 버림받았어 그래도 준은 당신처럼 자기 인생을 망가뜨리지 않았어 왜냐면 왜냐하면 난 준이니까 동생을 위해 자기 이름까지 버린 형을 망칠 수 없었으니까 정말 부끄러운 준이 되고 싶지 않았어 그래서 언젠가 다시 형을 꼭 만나면 내 이름을 꼭 돌려주고 싶어 아주 심파가 따로 없구만 눈물 없인 봐줄 수가 없겠어 널 이렇게 만든 놈이다 본 잡아 없애버려 없애버려 얼른 해주자 공부해 아니 아닙니다 오늘로써는 끝이다 이제 절대 못 빠져나가. 어디 참고해. 어디. 어디. 래스팅. 소희야 괜찮아? 지연아. 형. 형 괜찮아? 형. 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 가지마. 나만 오셔두고 가지마. 거부. 형. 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 차 색깔 너무 이쁘다 그치? 캡니 타고 여행 가면 진짜 재밌을 것 같은데 같이 안 갈 거야? 나 이래 봬도 꽤 바쁜 사람이거든? 여행 잘 다녀와 안전운전하고? 걱정 마 우리한텐 든든한 에어백이 10개나 있으니까 스타 세이프티 시스템을 왜 빼먹어? 맞아 그니까 그럼 출발할까? 내 가슴 속 주인은 너뿐인걸 나에겐 처음이자 마지막인걸 널 불러봐 숨 쉴 때마다 널 You're my every my everything You're my everything Love for you You are my everything There's no love for you 에겐 You're my everything You're my everything You're my everything 감사합니다.